웃음이 한 번도 끊이진 않나요? 현장에서나? 촬영할때는? 간참 웃을수없어 끊임 아 죄송합니다 너무 번지러워 심장소리 내 생이 가장 아름다운 변 너 하나로 빛나고 있는 이 세상 우리 함께라면 어떤 말로도 어떤 표현도 내 마음 다 전할 수 없지만 괜찮아 사랑이란 쉽지만 은 아닐거야 범죽 꽃을 들고서 다가가볼까 허전한 내 손 꼭 잡으면 이렇게 용기 내어 내 사랑을 고백하고 싶어 다가가볼까 허전한 내 손 꼭 잡으면 이렇게 용기 내어 내 사랑을 고백하고 싶어 도경수입니다 저희 되게 오랜만에 만났죠 그쵸 어떻게 지내셨어요? 얼마는 아니지? 저희 진짜 오래됐어요 한요? 56개월? 그쵸? 어느 날? 어르신 감독님 어? 5,6개월 아니지? 그렇게 됐어요 진짜 시간 빨리 가는 거 같아요 아니 그거 언제 갔다 오셨는데요? 저희는 마지막에 포상휴가 12월이였어요 12월이였어요 그럼 5,6개월이 된 게 아니에요? 아니 근데 뭐 저는 이제 좀 오래됐죠 그렇죠 다 이렇게 셋이 만났다고 말한 거였죠 그렇죠 이렇게 합체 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 진짜 오랜만에 합체 진짜 오랜만에 합체해가지고 머리도 이렇게 또 자르셔서 짧게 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 너무 잘 어울리게 정말 너무 다 놀라졌어요 이렇게까지 짧게 짧게 저 다른 사람인 줄 알았어 감독님이 저 못 알아보셨어요 저 못 알아보셨어요 저 스텝인 줄 알았어 저 너무해 아니 여섯 중이란 거 이쁜 스텝 이쁜 스텝 이쁜 스텝 이렇게 있구나 감사합니다 거의 셨습니다 푹 쉬고 맛있는 것도 많이 먹고 여행도 갔다 왔다 왔다 여행도 갔다 왔다 혼자 혼자서 갔다 왔다 맛있는 거 먹고 여행하는 거 제일 제일 좋은 거 같아요 얼굴이 폈잖아요 너무 관리를 잘 하신구나 이렇게 쉬면 셔야 돼요 사람은 셔야 돼요 맞아요 이서로 변신을 하는 장면입니다 아쿠 무십 아 참 어떻게 해야 되나 아이고야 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 너무 아름답게 변하고 있는 척 저 때 솔직히 저는 조금 뭐라 그럴까 그냥 괜찮아요 그런 장면이 그쵸 그쵸 눈을 서로 마주치고 지나갈 건가 아니면은 그냥 눈 안 마주치고 유리만 본 걸로 할까 이 고민은 그니까 나도 그 얘기 하네 아냐아냐 그럼 그렇게는 안 하는데 아니 부딪쳤다 제가 보면은 앞에 막 끓는 거죠 부딪쳤다 생각보다 높이구나 난 빨간 거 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 약간 잡아도 돼 이렇게 손으로 같이 보여 나 재밌다 감자 감자 아이고 아이고 뭐라는 게 아니 그렇게 이렇게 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 동원적으로 이렇게 그냥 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 괜찮아 이거면 다 놀랬어 세게 여기 발견 컷! 컷! 그 모든 내는 내 사랑을 고백하고 싶어 안녕! 야! 뭐 이렇게 쳐다보니? 너무 개그인데? 아, 귀여워! 어, 미안하다, 미안해, 미안해, 미안해 괜찮아요, 괜찮아요 저, 욕심쟁이 아니죠 아니, 좀 전만 해도, 응? 남주현 씨랑 같이 있더니 아니요, 아니요 제가 뜻하지 않았어요 아, 근데 어떻게 찍는지 하나도 모르잖아요 그리고 사전 제작이고 그러니까 그래서 저는 본 방송으로 저도 그 촬영군을 처음 본거에요 그래서 저, 세자민 방을 저렇게 생겼나? 우리가 반전 보면서 그것도 좀 나중에 한 번 보잖아요 맞아요, 맞아요 진짜 마지막에 편향으로 되겠죠 생각나 생각나 잊을 수 없어 그 미소 난 말야 온통 네 생각뿐인 거 대체 무슨 마법을 건 거야 내 마음에 꽃이 피고 있는가 있잖아 들리니 내 심장소리 내 생이 가장 아름다운 변 내 생이 가장 아름다운 변 너 하나로 빛나고 있는 이 세상 우리 함께라면 그러면 어떤 말로도 어떤 표현도 내 마음 다 전할 수 없 오늘 널 생각해 그래 널 생각해 그래 널 생각해 바쁜 하루의 순간 순간 그 순간도 네가 보여 뭣도 보여줄 순 없지만 조금은 너도 느끼잖아 내가 그 순간 그 순간 너 그 순간 그 순간 그 순간 그 순간 그 순간